नमस्ते ना पेर किरण में स्मार्ट सिटी कुलकर्ण की स्वागत है। मुंदुगा हेडलाइंस उत्तरांध्र एमएलसी एन्निकल प्रचारंलो मुंदंजिलो उन्न कांग्रेस अभ्यर्थि अभिवृद्धि ध्येयंगा पनिचेस्तानंटू पट्टभद्रुलकु विज्ञप्ति चेसिन यड्ल आदिराजु उत्तरांध्र उज्ज्वल भविष्यत् कोसं कृषि चेस्ता तनकु ओटेसी शासन मंडल की पंपिंचारनी ओटर्लकु विज्ञप्ति चेसिन एमएलसी अभ्यर्थि सिम्म भाग्यलक्ष्मी विद्या व्यवस्था मार्पु तीसुकुरावडంతోనే నిరుద్యోగ సమస్యకు పరిష్కారం లభిస్తుంది ఎమ్మెల్సీ ఎన్నికల్లో తనను గెలిపించాలన్న అభ్యర్థి కే జయరూప్ ఉత్తరాంధ్ర ఎమ్మెల్సీ ఎన్నికల ప్రచారంలో కాంగ్రెస్ అభ్యర్థి ఎడ్ల ఆదిరాజు ముందంజలో ఉన్నారు ఇప్పటికే శ్రీకాకుళం విజయనగరం జిల్లాలో పూర్తి స్థాయిలో ప్రచారం నిర్వహించిన ఆదిరాజు విశాఖలో కూడా అదే జోరు కొనసాగిస్తున్నారు ఎన్నికల ప్రచారంలో తనదన ముద్ర వేస్తున్న ఎడ్ల ఆదిరాజుతో మా బ్యూరో చీఫ్ చిట్టుబాబు ఫేస్ టు ఫేస్ उत्तरांध्र पट्टभद्र निजर्गा कांग्रेस अभ्यर्थि पोटेसावे एड्ल आदिराज मन तो एन कल प्रसार दूसरी ना मूड जिला पैध में एन प्रसार एट्ला जो विषय मन सारी अड़ी तेसको चपंडी सर इन उत्तरांध्र एमएलसी पट्टभद्र निजर्ग में मत 30 मंदिर अभ्यर्थी गेल अवकाश खचिंग तुमदो तारीख जगे एन कंजी मेजारटी तो ना गेल नशीर्वद्चि शासन मंडल की पंपी उत्तरांध्र की संबंधी विज्ञ पट्टभद्रुलू मरी सिद्ध उन्नी मैं एक्की वाली निनस तो आशीर्वद्च मैं गत पोटी परचय मरी गत अवकाश रही खचिंगसारी मरी मूड जिल समस्थल पट नीक अवगाहन तो तपकड़ा शासन मंडलों यह प्रां समस्या माटा की मैं अवकाश प्रति अटुनार चला उत्साह मूड जिल पर्यटन अपड़े मैं रेल कंप्लीट चाला वरकू ओटर एवरते वाली कल जी वाली नि मन तो आशीर्वदिस्ट प्रधान प्रधान प्रत्यर्थी नैन 30 मंदिर पोटे सर बैलेट पेपर वरस नंबर उन्ना आदिराजु एड्ल अंदर ना पेर एट अंक वैसी गेल्चन नैन एवर पोटी भाव मैं नैन ने वाटर एक्ना अल तालू दीवल दीकोनी मरी खचिंग एमएलसी गेलि वाल तालूका मनोभावाल अगुण पनचे आलोचन तो उन्ना मंदिर अभ्यर्थ तम संघाई पब्लिक वाल कल अवकाश इवेवी कावी एंकंटे विज्ञ विज्ञ तालूक कांशन पट्टभद्रुल तालूक निजर्गमी वालू सर दिशा आलोचन चस्ता एवरक अवकाश रेप राबो रोज मरी पे इश्यूस अभी क्लियर अवता आलोचन तो उपकंड नु समर्थिस्क अवकाश इन इश्यूस परगण की तस्क अवसर लेदी ग्राड्युएट खचिंग ग्राड्युएट्स इवाला इवा अधिकार प्रभुत्व निरुद्योग की 2000 रूपये निरुद्योग भृतिस्तर वाली वाले मोसम से प्रभुत्व मरी प्रत्येक हदा विषय में केन्द्र तो राजी पड़ चंद्रबाबु नायडु गारु प्याकेजी को आये राव मन प्रांत राष्ट्र कर्पड़न 13 जिले इंफ्रास्ट्रक्चर अंत दबी रावास राइल दबाई उद्योग निरुद्योग की उद्योग अवकाश दबाई रावास रैलवे जोन गाटे इवा विशाखपट के गड़चिन काल कांग्रेस हया में ईटी हब एर्पड़ जरिए मधुरवाड़ दर मैं इवा दी गाल वदार इकड़ चुनाव पट्टभद्रुलू इवा चेन्नई मैं हईदराबाद अलागे मैं बेंगलूर ढिल्ली इटुवंटि सिटीस की वलसेल्लिपोतुन्नटुवंटि परिस्थिति चक्कगा विशाखपट्नं वेदिकगा ईटी इंडस्ट्री डेवलप एंतमंदि युवकुलकु मन युवकुलकु स्थानिकुलकु उद्योग अवकाशालु कनिपिंचोच्चु आ दिशगा उद्योग अवकाशालु कनिपिंचडानिकि नेनु तीव्रंगा प्रयत्निस्तानु अनि चेप्पि ई संदर्भंगा तेलियजेस्तुन्नानु मैं अलगे निरुद्योग पट्टभद्रुलू मैं मोसा गुरी आवेदन में उ निगाक मोन जगह ग्रूप टू परीक्ष सुमार उत्तरांध्र जिले लक्ष मंदिर पोटी पड़ परीक्ष राशर यह मेरे को निरुद्योग मेरे को उद्योग आशिस्ट मरी प्रभु लक्ष उद्योग की इवा उद्योग अवकाश कपाले आल सैक्टर्स उठी पट्टभद्रुलू चला निराश निस्पृहल की ప్రభుత్వ ఉద్యోగాలు అవచ్చు ప్రైవేట్ సెక్టార్ లో ఉన్నటువంటి వాళ్ళు అవచ్చు చాలా నిరాశ నిస్పృహలకు గురే ఏవాళ్ళు ఉన్నారు తప్పకుండా వాళ్ళు ఏదైనా వాళ్ళు కాంగ్రెస్ హయాంలో ఉన్నటువంటి ప్రభుత్వాల టైం లోనే ఏదైనా మాట అంటే ఆ మాట నెరవేర్చుకునే పరిస్థితి ఉన్నటువంటిది అన్ని సెక్టార్స్ ప్రజలు కూడా అన్ని సెక్టార్స్ మేధావులు అన్ని సెక్టార్స్ లో ఉన్నటువంటి విజ్ఞులు పట్టభద్రులు ఆలోచన చేస్తున్నారు ఇక లాస్ట్ గా మీకు అంటే టైం కూడా దగ్గర పడుతుంది ప్రచారానికి నేపథ్యంలో మీరు ఓటర్కి విజ్ఞప్తి చేసింది
అవకాశం ఇవ్వండి కైండ్లీ ట్రస్ట్ మీ మీ ఆస్పిరేషన్స్ కు అనుగుణంగా తప్పకుండా పని చేస్తాను గడిచిన 5 సంవత్సరాలుగా ఎవరు ఏ పని మీద ఎప్పుడు వచ్చినా ఒక వ్యక్తిగతంగా వచ్చినా ఇన్స్టిట్యూషనల్ పరంగా వచ్చినా వెంటనే స్పందించి పని చేయడం నా తాలూకు నైజం అదే నా ప్రొఫైల్ ఒక్క అవకాశం ఇవ్వండి గడిచిన కాలంలో మీరు రెండు సార్లు ఒకరికి అవకాశం ఇచ్చారు వారు ఏదో చేశారు అంతకన్నా మెరుగ్గా పని చేస్తాం ఇవాళ అధికారంలో ఉన్నటువంటి వాళ్ళు కానీ గతంలో ఈ నియోజకవర్గంలో గెలిచిన వారికన్నా మెరుగైనటువంటి సర్వీసులు ఇవ్వడానికి మీ అందరికీ దగ్గరగా ఉండి మీ తాలూకు సమస్యలన్నింటి మీద గట్టిగా శాసన మండలిలో పనిచేయడానికి నాకు ఒక అవకాశం ఇవ్వమని మిమ్మల్ని అందరినీ కూడా కోరుకుంటున్నాను అది ఉత్తరాంధ్ర సమస్యల పట్ల సమగ్రమైన అవగాహన ఉన్న నేపథ్యంలో తనకు ఒక అవకాశం ఎమ్మెల్సీ ఎన్నికల్లో ఇప్పించాలని ఎడ్ల ఆదిరాజు కోరుతున్నారు కెమెరా పర్సన్ శ్రీనివాస్ చిట్టిబాబు ఎస్డీవీ విశాఖపట్నం ఎమ్మెల్సీ ఎన్నికల ప్రచారంలో అధికార పార్టీ నేతలు అవృత్తి మంత్రాన్ని జపిస్తున్నారు ఉత్తరాంధ్ర ఎమ్మెల్సీ అభ్యర్థిగా పోటీ చేస్తున్న మాధవ్ ఎన్నికల ప్రచారం తారాస్థాయికి చేరింది పట్టభద్రులో ఆత్మీయ సమ్మేళనం పేరుతో ఈ కార్యక్రమాన్ని పెద్ద ఎత్తున నిర్వహించారు కేంద్ర రాష్ట్ర మంత్రులు హాజరు కావడం విశేషం మాధవ్ ఎన్నికల ప్రచారంపై ఒక రిపోర్ట్ అభివృద్ధికే ఓటేయాలని కేంద్ర మంత్రి వెంకయ్యనాయుడు పిలుపునిచ్చారు ఎంపీపీ కాలనీలోని అల్వార్దాస్ మైదానంలో పట్టభద్రుల ఆత్మీయ సమ్మేళనాన్ని పెద్ద ఎత్తున నిర్వహించారు ఈ సభలో కేంద్ర మంత్రి వెంకయ్యనాయుడు సుదీర్ఘ ప్రసంగం చేశారు కేంద్రం మద్దతుతో రాష్ట్ర ప్రభుత్వం చేసిన అభివృద్ధి కార్యక్రమాలను వివరించే ప్రయత్నం చేశారు అలాగే ప్రత్యేక హోదా అంశాన్ని కూడా ప్రస్తావిస్తూ లీకేజీలు లేని ప్రత్యేక ప్యాకేజీని కేంద్రం ప్రకటించిందని వెంకయ్య వివరించారు బీజేపీ టీడీపీ ప్రభుత్వాలు అభివృద్ధికి చిరునామాగా మారాయని దానిని చూసే మాధవ్కు ఓటేయాలని కోరారు ముఖ్యంగా గ్రామీణ ప్రాంతాల్లో చంద్రబాబు ప్రభుత్వం చేసిన అభివృద్ది గతంలో ఎప్పుడూ జరగలేదని జిల్లా మంత్రి అయ్యన్న పాత్రుడు అన్నారు బీజేపీ టీడీపీ అభ్యర్థిగా ఉన్న మాధవ్కు ఎన్నికల్లో గెలిపించాలని విజ్ఞప్తి చేశారు నిరుద్యోగులకు గ్రామీణ ప్రాంత ప్రజలకు ఇచ్చిన హామీలన్నీ నెరవేర్చేందుకు ప్రభుత్వాలు సిద్ధంగా ఉన్నాయని స్పష్టం చేశారు మాధవ్ ఎన్నికల ప్రచార కార్యక్రమంలో టీడీపీ బీజేపీ నాయకులు పెద్ద ఎత్తున పాల్గొన్నారు రాష్ట్ర మంత్రి కామినేని శ్రీనివాసరావు ఎంపీలు హరిబాబు రామ్మోహన్ నాయుడు ముత్తంశెట్టి శ్రీనివాస్ ఎమ్మెల్యేలు పార్టీ శ్రేణులు పాల్గొన్నారు ఇవన్నీ కూడా ఆల్ ఇన్ వన్ నరేంద్ర మోడీ అనే భావం ఇవాళ దేశంలో సామాన్య జనాలు ఇది కేవలం చదువుకున్న వాళ్ళకి పరిమితం కాదు గ్రామీణ ప్రాంతాలు చూడండి మధ్య మీరు మధ్యప్రదేశ్ లో కానీ లేకపోతే ఛత్తీస్గఢ్ లో కానీ లేకపోతే రాజస్థాన్ లో కానీ లేకపోతే గుజరాత్ లో ఉప ఎన్నికల ఫలితాలు చూశారు మున్సిపల్ ఎన్నికల ఫలితాలు చూశారు మనమే జరిగిన ఒరిస్సాలో వెనుకబడే రాష్ట్రంలో ఒరిస్సా రాష్ట్రంలో 9 జిల్లాల్లో అది కూడా నక్సలైట్ భావంలో వెనుకబడే ప్రాంతాల్లో ఎక్కువగా ఉంది బీజేపీ బహిరంగమైన ప్రాంతాల్లో 9 జిల్లాల్లో జిల్లా ప్రతినిధులు బీజేపీ స్వాధీనం చేసుకోవాలని చెప్పారంటే దాన్ని బట్టి మీకు మోడీ గారికి ఎలా ఆదరణ పెరుగుతుంది తెలుస్తుంది మహారాష్ట్రలో 18 కార్పొరేషన్ తీసుకుంది ముంబైలో 31 సీట్లు సొంతంగా పోటీ చేసి 22 సీట్లు వెళ్ళిపోయింది దీనికంతా ప్రధాన కారణం దేశ ప్రజలు మోడీ ఈ దేశాన్ని ఉద్ధరించడానికి వచ్చాడు ఆయన నాయకత్వం అవసరం ఆయన నాయకత్వాన్ని బలపరచాలనే ఆలోచన దేశంలో జరుగుతుంది అందుకే ఇండియా టుడే వాళ్ళు మన మూడ్ ఆఫ్ ద నేషన్ అని సర్వే నిర్వహిస్తే ఈ రోజు ఎన్నికలు జరిగితే ఎన్డీఏ 360 స్థానాలు వస్తాయని బీజేపీ సొంతంగా 300 పైగా స్థానాలు వస్తాయని చెప్పి సర్వే చేశారు వాళ్ళందరినీ కూడా ఒక రిక్వెస్ట్ చేయండి ఒక్కసారి మీ గ్రామాలు వెళ్ళి 2 సంవత్సరాల్లో మీరు ఏం చేసామో మీరందరూ కూడా చూడవలసిన అవసరం ఉంది గ్రామాలు ఎప్పుడు కూడా సిమెంట్ రోడ్డు మనం చూడలేదు కానీ గత 2 సంవత్సరాలుగా మేము 10,000 కిలోమీటర్లు సిమెంట్ రోడ్డు వేసాం మరి డబ్బులు లేవంటున్నారు నేను 10,000 కిలోమీటర్లకి 4,000 కోట్లు ఎలా ఖర్చు పెట్టారని చెప్పి నేను చాలా మంది మాట్లాడే పరిస్థితి ఉంది దానికి కారణం కేంద్ర ప్రభుత్వం కాదు సహకారం అని చెప్పి ఈ సందర్భంలో మీ అందరికీ మనం చేస్తున్నాను టీడీఎం మాధవ్ అని నించున్నాను నాకు మీ అందరూ కూడా మీ మొదటి ప్రాధాన్యత ఓటు వేసి గెలిపిస్తారని చెప్పి సవినయంగా మిమ్మల్ని అందరినీ అభ్యర్థిస్తున్నాను అదేవిధంగా ఈ ప్రాంతం సంబంధించిన అన్ని విషయాలతో పట్ల నాకు పూర్తి అవగాహన ఆలోచన ఉన్నాయని సందర్భంగా తెలియజేస్తున్నాను ఈ ప్రాంతంలో ప్రతి మండలాన్ని నేను కలియ తిరిగి అన్ని ఉత్తరాంధ్ర ఉజ్వల భవిష్యత్తుకు తనను ఎమ్మెల్సీ గెలిపించాలని మహిళా అభ్యర్థి సిమ్మ భాగ్యలక్ష్మి కోరారు ప్రెస్ క్లబ్ లో ఆయన మీడియాతో మాట్లాడారు స్వచ్ఛంద సంస్థ నెలకొల్పి గత 15 ఏళ్లుగా ప్రజలకు సేవ చేస్తున్నానని తెలిపారు రాష్ట్ర విభజన అనంతరం ఉత్తరాంధ్రకు జరిగిన అన్యాయాన్ని ఎదుర్కొనేందుకు రాజకీయ పదవి అవసరమని ఎన్నికల బరిలో నిలబడ్డారని తెలిపారు ఈ నెల 9న జరగనున్న ఎన్నికల్లో తనకు మొదటి ప్రాధాన్యత ఓటు వేసి గెలిపించాలని పట్టభద్రులకు విజ్ఞప్తి చేశారు
ఏం సాధించలేనో అనేది ఇప్పటికి నాకు అర్థమైంది ఒక అడ్వకేట్ గా కూడా నేను చాలా వరకు నేను చేయగలను ప్రజలకి కానీ ఈ అడ్వకేట్ ప్రొఫెషన్ తో పాటు ఒక పవర్ అనేది లేకపోతే మనం ఏది ముందుకి వాళ్ళని క్వశ్చనించలేము అని నాకు అర్థమైంది మన స్టేట్ బైఫర్కేషన్ తర్వాతే నాకు అర్థమైంది ఉత్తరాంధ్రకి ఎలాంటి న్యాయం జరగట్లేదని దాని మీద పట్టుదలతో మన ఉత్తరాంధ్ర ఉజ్వల భవిష్యత్తుని దృష్టిలో ఉంచుకొని నేను ఏమైనా చేయగలనని ఉద్దేశంతో ఈ ఎమ్మెల్సీ బరిలో నిల్చున్నాను చాలా సమస్యలు ఉన్నాయండి ఇందులో ప్రధానంగా నేను ఒక మహిళగా మహిళలకు చేసుకోగలను వాళ్ళకు ముందుగా మా మహిళల్ని మహిళకున్న సమస్యల్ని తీర్చాలని నా కోరిక విద్యా వ్యవస్థలో సమూలమైన మార్పులు తీసుకురావడం ద్వారా నిరుద్యోగాన్ని రూపుమాపవచ్చునని ఉత్తరాంధ్ర ఎమ్మెల్సీ అభ్యర్థిగా పోటీ చేస్తున్న కె జయరూప్ అన్నారు సత్యం జంక్షన్ లోని పార్టీ కార్యాలయంలో ఆయన మీడియాతో మాట్లాడారు ఉత్తరాంధ్ర సమస్యలపై తనకు స్పష్టమైన అవగాహన ఉందని తెలిపారు విద్యా వ్యవస్థను మెరుగుపరిచేందుకు తాను కృషి చేస్తానని చెప్పారు ప్రభుత్వాలు ఎన్ని హామీలిచ్చినా అమలుకు నోచుకోవడం లేదని ఆవేదన వ్యక్తం చేశారు దీనిపై తాను పోరాడతానని తెలిపారు ఎమ్మెల్సీ ఎన్నికల్లో తనను గెలిపించాలని విజ్ఞప్తి చేశారు చదివిన స్కూల్ కూడా ఇదే పద్ధతిలో ఉన్నది పిల్లలు కూడా ఇదే పద్ధతిలో ఉన్నారు మాస్టర్లు కూడా ఇదే పద్ధతిలో ఉన్నారు టీచర్లు కూడా ఇదే పద్ధతిలో ఉన్నారు మీ పిల్లలు ఎక్కడ చదువుతున్నారని అడిగాను సార్ ఒకళ్ళు నారాయణ ఒకళ్ళు చైతన్య ఒకళ్ళేమో విద్యానికేతన్లో చదువుతున్నారు అంటే మీ పిల్లలు కూడా ఈ స్కూల్లో జాయిన్ చేయించుకునే అంత దిగజారిన స్థితుల్లో ఈ స్కూల్స్ ఉన్నాయన్నమాట మీ పిల్లలకి మీ చదువు చెప్పడం కూడా మీకు కాన్ఫిడెన్స్ లేదు ఈరోజు సార్ నేను ఎమ్మెల్సీగా పోటీ చేస్తున్నాను ఈరోజు నేను ఎమ్మెల్సీగా ప్రజలు కనుక నన్ను ఎన్నుకున్నట్లయితే నా అజెండాలో మూడే మూడు ముఖ్యమైన అజెండాతో నేను ఈ బరిలోకి దిగుతున్నానండి ఒకటి 100% అక్షరాస్యత సాధిద్దామని అనుకుంటున్నాను రెండవది ప్రాథమిక విద్యను ఇంప్రూవ్ చేయాలని అనుకుంటున్నాను మూడవది నిరుద్యోగ సమస్యను నిర్మూలిద్దామని అనుకుంటున్నాను ఈ మూడు గనక చేసినట్లయితే ప్రత్యేక హోదా వచ్చినంత ప్రగతి సాధించినట్లు అవుతుందండి మన ఉత్తరాంధ్ర దీంతో పాటు చాలా అజెండా ఉందండి నాకు యాజ్ ఏ ఇంజనీర్ గా యాజ్ ఏ ఎంబీఏ చదివిన విద్యార్థిగా నేను వ్యాపారంలో చాలా ఉన్నత స్థాయికి వెళ్ళాను అదే టీడీపీ బలపరిచిన బీజేపీ అభ్యర్థి ఎన్నికల నియమావళిని ఉల్లంఘించారని ఎన్నికల కమిషన్ కు ఫిర్యాదు చేసినట్లు ఉత్తరాంధ్ర పట్టభద్రుల ఎమ్మెల్సీ అభ్యర్థి జేటీ రామారావు తెలిపారు ఎమ్మెల్సీ అభ్యర్థులతో కలెక్టర్ ఎదుట ఏర్పాటు చేసిన సమావేశంలో ఈ విషయాన్ని ప్రస్తావించారు అధికారుల సమాధానానికి సంతృప్తి చెందలేదని రామారావు సమావేశం నుండి బయటకు వచ్చేశారు మద్దతు ఇస్తున్నామని చెప్పి బీజేపీ నాయకులు అగ్రనేతలు కూడా వాళ్ల చేత ప్రకటనలు చెప్పించి గట్టెక్కిచ్చే పరిస్థితి చేస్తున్నారు తప్ప ప్రత్యేక హోదా కానీ రైల్వే జోన్ కానీ లేకపోతే ప్రాజెక్టులు తీసుకొచ్చి డెవలప్మెంట్ చేస్తాం మాకు ఒకటేయండి అని అడిగే ధైర్యం కానీ సత్తా కానీ లేకుండా పోవడం చాలా దారుణమైన విషయం ఇవాళ రాష్ట్ర ప్రభుత్వం కానీ కేంద్ర ప్రభుత్వం కానీ అభివృద్ధిని చూసి ఒకటేయండి అని చెప్పి అడగడం మానేసి కుల సంఘాలకి ఎన్నికలు కోటికి విరుద్ధంగా ఎన్నికల కోటి నిబంధనగా కుల సంఘాలను రెచ్చగొట్టి కులం పేరుతో ఓట్లడిగే ప్రయత్నం చేస్తా ఉన్నారు దీనికి సంబంధించి జిల్లా ఎన్నికల అధికారిని మేము వివరణ అడిగితే కనీసం వాళ్ళకి ఇట్లా జరుగుతుంది ఏం చేస్తున్నారంటే మీ దగ్గర ఏదైనా ప్రూఫ్ ఉంటే పట్టరండి మేము పరిశీలిస్తాము అని చెప్తున్నారు తప్ప వాళ్ళు కనీసం నోటీస్ ఇచ్చే ప్రయత్నం కూడా జిల్లా కలెక్టర్ చేయలేకపోతున్నారు కనీసం ఈ పరిస్థితి విశాఖలో జరుగుతున్న ఈ అక్రమాలన్నింటినీ కూడా కేంద్ర ఎన్నికల కార్యాలయం దృష్టికి కానీ బన్వర్లాల్ గారి దృష్టికి కానీ తీసుకెళ్లే ప్రయత్నం కూడా వీళ్ళు చేయట్లేదు కాబట్టి ఇవాళ కలెక్టర్ గారి సమావేశాన్ని మేము బహిష్కరించి వచ్చాము ఇప్పటికైనా సరే ఎన్నికల నిఘా విభాగం సక్రమంగా పనిచేయాలి ఉత్తరాంధ్ర పట్టభద్రుల నియోజకవర్గ ఎమ్మెల్సీ కాంగ్రెస్ అభ్యర్థి ఆదిరాజు ఏడ్ల తరఫున పార్టీ నాయకులు ప్రచారం నిర్వహించారు గోపాలపట్నంలోని పట్టభద్రులను కలిసి ఆదిరాజుకు మొదటి ప్రాధాన్యత ఓటు వేసి గెలిపించారని అభ్యర్థించారు ఈ సందర్భంగా నగర కాంగ్రెస్ అధ్యకుడు బెహరా భాస్కర్ రావు మహిళా అధ్యకురాలు పేడడ రమణికుమారిలు మాట్లాడుతూ ఉత్తరాంధ్ర ఉజ్వల భవిష్యత్కు ఏడ్ల ఆదిరాజును శాసనమండలికి పంపించారని విజ్ఞప్తి చేశారు గత 25 ఏళ్లుగా ప్రజా సమస్యల పరిష్కరణలో ఆయన కృషి చేస్తున్నారని ఈ నెల 9న జరిగిన ఎన్నికల్లో ఆదిరాజుకు అఖండ మెజారిటీతో గెలిపించారని విజ్ఞప్తి చేశారు ఏదైతే వ్యతిరేకత ఉందో అసంతృప్తి ఉందో అనేక ఆచరణ సాధ్యం కాని హామీలు ఇచ్చి ఈరోజు అధికారంలోకి వచ్చినటువంటి కాంగ్రెస్ బీజేపీ పార్టీలో మీద ఉన్నటువంటి అసంతృప్తి ఈరోజు ఆదిరాజు గారిని మొదటి స్థానంలో నిల్చోబెట్టి
ఆయన గెలుపుకి ప్రోత్సాహం అవుతుందని చెప్పి మేమందరం ఆశిస్తా ఉన్నాము మేమంతా కూడా ఆదిరాజు గారిని గెలిపించాలని చెప్పి ఈ రోజు కాన్స్టిట్యూన్సీలో ఉన్న పటపదులందరూ కూడా ముందుకు వస్తా ఉన్నారు తప్పకుండా ఆదిరాజు గారి గెలుపు తథ్యం అని చెప్పి నేను తెలియజేస్తూ ఈ రోజు గోపాలపట్నంలో జీవీఎంసీ స్కూల్లో అక్కడ గ్రాడ్యుయేట్స్ టీచర్స్ అందరిని కూడా మేము ఈ రోజు అభ్యర్థించడం జరుగుతా ఉంది ఆదిరాజు గారి మీద ఒక సానుభూతి అంటే కాంగ్రెస్ పార్టీ మాత్రమే ఈ రాష్ట్ర విభజన సమయంలో ఏవైతే హామీలు ఇచ్చిందో ప్రత్యేక హోదాతో పాటు ఏవైతే రైల్వే జోన్ కానీ లేకపోతే రోడ్ బడ్జెట్ని పూర్తిగా కేంద్రమే భరించడం కానీ ఇవన్నీ చేయాలి అని అంటే యాజ్టీస్గా మళ్ళీ కాంగ్రెస్ పార్టీ అభ్యర్థులే గెలవాలి గెలవలసిన అవసరం ఉందని చెప్పి ప్రజలు విశ్వసిస్తున్న పరిస్థితి ముఖ్యంగా పట్టభద్రులు కూడా విశ్వసిస్తున్న పరిస్థితి ఎవరైతే పట్టభద్రులు ఉన్నారో వాళ్ళందరికీ కూడా నిరుద్యోగ భృతి ఇస్తాము లేకపోతే ప్రతి ఇంటికి కూడా ఉద్యోగిస్తామని చెప్పేసి ఎన్నికల టైంలో హామీ ఇచ్చి టీడీపీ బలపరిచిన బీజేపీ అభ్యర్థి మాధవ్ గెలుపు కోరుతూ విశాఖ స్టీల్ ప్లాంట్ బీసీ గేట్ వద్ద టీడీపీ బీజేపీ శ్రేణులు ఎన్నికల ప్రచారం నిర్వహించాయి మాధవ్కు అన్ని వర్గాల నుంచి సంపూర్ణ మద్దతు లభిస్తోందని తెలిపారు మేనిఫెస్టోలో పొందుపరిచిన అంశాలు సాధించేందుకు మాధవ్ కృషి చేస్తారని తెలిపారు మాధవ్ గారు ఈ రోజు మంచివంతు కానీ కార్మికుల శ్రేయస్సు వరకు ఇతర అన్ని విషయాలు తెలిసిన వ్యక్తి అటు ప్లాంట్ అభివృద్ధి గురించి కానీ ఇటు నిర్వాసితుల గురించి కానీ అటు విద్యా సంస్థల గురించి కానీ తెలిసిన వ్యక్తికి మన ఈ రోజు మొదటి కార్యవర్త ఓటు హెడ్లైన్స్ మరోసారి ఉత్తరాంధ్ర ఎమ్మెల్సీ ఎన్నికల ప్రచారంలో ముందంజలో ఉన్న కాంగ్రెస్ అభ్యర్థి అభివృద్ధి ధ్యేయంగా పనిచేస్తానంటూ పట్టభద్రులకు విజ్ఞప్తి చేసిన యడ్ల ఆదిరాజు ఉత్తరాంధ్ర ఉజ్వల భవిష్యత్ కోసం కృషి చేస్తా తనకు ఓటేసి శాసన మండలికి పంపించాలని ఓటర్లకు విజ్ఞప్తి చేసిన ఎమ్మెల్సీ అభ్యర్థి సిమ్మ భాగ్యలక్ష్మి విద్యా వ్యవస్థలో మార్పు తీసుకురావడంతోనే నిరుద్యోగ సమస్యకు పరిష్కారం లభిస్తుంది ఎమ్మెల్సీ ఎన్నికల్లో తనను గెలిపించాలన్న అభ్యర్థి కె జయరూప్ ఈవీ స్మార్ట్ సిటీ ప్రకటన విశేషాలు మరిన్ని వార్తా విశేషాల కోసం చూస్తూనే ఉండండి ఎస్టీవ్ న్యూస్.